దేవుడు నిన్ను వైరం పుట్టించి వారి మధ్యలో నిన్ను హెచ్చించబోతున్నాడు. దేనికి స్తోత్రం కలిగిన గాక. హల్లెలూయా. నీ కుటుంబంలో వైరం పుట్టించి వారు ఉన్నారా? నీవు చేస్తున్న ఉద్యోగంలో వైరం పుట్టించి వారు ఉన్నారా? నీవు చేస్తున్నటువంటి ఆ వ్యాపారంలో వైరం పుట్టించే వాళ్ళు ఉన్నారా? నీకు వ్యతిరేకులు లేకపోతున్నారా? అయితే ఖచ్చితంగా దేవుడు నిన్ను బట్టి వారందరి ఎదుట ఒక గొప్ప అద్భుతమైనటువంటి స్థితిలోనికి దేవుడు నిన్ను నిలబెట్టడానికే వారు నీ మధ్యలో ఉన్నారు. అందరిలాగే సాఫీగా సాగిపోయే జీవితం ఎందుకు పనికిరాని? అదవుతుందా? సాఫీగా ఏ బాధ ఏ కష్టం నష్టం లేకుండా పొద్దున్నే తిని సాయంత్రం దాకా అరాయింపు కోసం రకరకాల ప్రయత్నాలు చేసేవాళ్ళు. వాళ్ళ వల్ల ఎవరికి ఉపయోగం లేదు, కుటుంబానికి కూడా ఉపయోగం లేదు. నిజంగా చెప్తున్నా, ఒకవేళ మీ జీవితంలో ఇటువంటి వారు ఉన్నారు అని అంటే నిశ్చయంగా దేవుడు మీ పట్ల ఉన్నాడన్న విషయం గుర్తుపెట్టుకోండి.